জাগা নাই নি? বাইরে অত বড় রসিয়াঘাট টাঙ্গানি, ইখান কিতা চউখো লাগে না নি? না ঠেটা পড়ি গেছে পাও, আটিয়া যাইতে পাররায় না। ই কিতা কও বেটি? গামছা ইখান দিলাইছি তে কিতা অইছে? আর গ্রিলর যেন মাত মাতলায়, ইতা তো আমার ফুয়ায় বানাইছে। আমি তুরা গামছা দিলাইছি তে কিতা, এমন তো বেশি কিচ্ছু করছি না। কিতা? ফুয়ায় বানাইছে তে কিতা অইছে? ফুয়ায় কিতা তুমার কাপড় মেলার লাগি বানাইছে নি? ফুয়ায় তো আমার সুবিধার লাগি বানাইছে। গ্রিল ইখানো তুরা কাপড় মেলিয়া দিলাইছি তে কিতা অইছে? অত মাত মাতরায়। সব দিনও একটা নাইলে একটা কিছু লইয়া মাতো। বুঝা যায় তুমার বাপর বাড়িত গ্রিল ইখান লইয়া আইছো। আমার বাপর বাড়ি তুলিয়া মাতবায় না, বুঝছো নি? আমার বাপর বাড়ি তুলিয়া মাতবায় না। আমার বাপর বাড়ি থাকি যতখান লইয়া আইছি, বউততা লইয়া আইছি। তুমি যে বেটি অলা মাত মাতরায়, আমি তুমার হরি, আর অউ গাঁওত দেখছো নি কুনু বেটিন্তে তারা হরিন্তর লগে অলা মাত মাতে? তুমি তো যে ব্যবহার শুরু করছো। হরি অইছে তো কিতা অইছে, হে? তুমি কিতা আচানক হরি নি? গাঁওত কিতা দেখিয়ার না নি? কত হরিন আছইন, বউরে কিলা চালাইরা, তাইন যেমন আদাইলকা আর কি। আমি তুমারে না করছি গ্রিলর মাঝে কাপড় খান দিতায় নায়, এরপরেও আমার মুখর উপরে তর্ক করতায়। মাই গো মাই। এরে বেটি, কে কার লগে তর্ক করে? তুই না কুন সময় থাকি আমার লগে তর্ক করে? তুই কার লগে মাতো বেটি? হে? ইখানো গ্রিলর মাঝে মেলিয়া না দিলে তো অয়। এক তো মেলতায়, আবার উল্টা তর্ক করতায় নি। আমার ফুয়ায় গ্রিল বানাইছে, আমি মেলমু যা। মেলতে নি তুই, দাঁড়া রে বেটি, তোরে মেলাইমু আইজ আমি। আইজ তোরে কিতা, কিতা করে বেটি? এগুর লগে তুই তর্ক কর, তর্ক কর। ছাড় বেটি, আমার আত ছাড়। চুপ থাক বেটি বুড়ি, তুই আমারে জ্বালাইয়া খাইরে। আমি কিতা জ্বালাইলাম? তুই না অত সময় থাকি দরবার করে বেটি। কইছি না নি চুপ থাকতে। ইতা কিতা করস গো মাই তুই আমার লগে? আমি দে বুড়া মানুষ, আমার ইলা আত উত বান্ধিস না। আর আমার ফুয়া আউক, আইজ আমি কইমু, আমার লগে তুই ডেইলি ডেইলি দরবার করস, আর কিচ্ছু করতে পারি না। আমি বুড়া মানুষ করে তুই যেতা খুশি অতা কস, আর তুই তুকারিও আইজ শুরু করি দিছস। কও না তে, কও না, আমি কিতা ডরাইলাম নি? কইও, তুমি তুমার খান কইও, আমিও আমার খান কইমু। দেখমু বেটি, তোর ফুয়ায় কার কথা হুনে। গ্রিলর কাপড় মেলছি তে কিতা অইছে? আমার আত অখান ছাড়ো গো মাই, আমার আত অখান তুরা ছাড়ি দেও। ও শেষ, আর গ্রিলর কাপড় মেলা লাগের না, অখন থাকি অনো বান্ধা থাকবে বেটি। বুড়া বেটিয়ে জ্বালাইয়া খাইলা সারা জীবন। তুমি আইছো নি? ওই দেখো, আইজ তুমার মায়ে আমারে অউ দা দি কাটি লইতা আছলা। অখন আমি কিতা করতাম? আমি নিজেরে বাঁচানির লাগি কুনু রকম গামছা অখান দিয়া বান্ধিয়া রাখছি, আবার টাইট করছি না, কুনু মতে বান্ধিয়া রাখছি। কিতা করতাম কও তুমি? ইতা কিতা কস বেটি? আমি তো কিচ্ছু করলাম না, আমি খালি গ্রিলর কাপড় মেলা থাকলাম, তাই বেটি আইয়া আমার লগে দরবার করিয়া বান্ধি লইলো, অখন আমি মিছামিছি কই আমি দা লইয়া আইছি। আরে বাবা, আমি তো কিচ্ছু করছি না। মিছা মাত মাতরা, ও তো পুরা আমারে, ও একটু আগে দা অখান দিয়া কাটি লইতা আছলা, আর ও কিতা দেখো তুমি আইছো, কি বাপ ধরছো। চুপ করো তুমি, তুমি বলা মাতিও না। আমি জানি তুমি সব নষ্টর মূল। তুমি আমারে হিকাইতে লাগবো নি? চিন্তা কররায় নি? তুমি, তুমার দরবার দিয়ান অইলেও বালাতে তুমি কিতা করতায়? তুমি অউ যে আমার মারে তুমি গ্রিলর মাঝে বান্ধিয়া তুলিলায়। তুমার অত বড় সাহস তুমি কইতে কি অইলো? তুমি তুমার মার কারণে আমারে গাইলিলায়। তে ঠিক আছে, তুমি তুমার মারে লইয়া থাকো, আমি আর থাকতাম না, আমি যাইমু গিয়া। আমি জানি, আমি জানি, আমারে কওয়া লাগতো না। তুমি তো মনো কররায় আমি কিবা দুষী, তে আমি আমার যাইয়ার গি, তুমি থাকো তুমার মারে। এরে, এরে, না, না, উবাও, উবাও, ইতা কিতা কও? না, না, সেবা তাও। সেবা তাও, তুমি যাইতায় গি কেনে? তুমি গেলে অইবো নি, আমি ওয়ার্ডর মেম্বার কও চাই, আমি মানষর সামনে মুখ কিলা দেখাইমু? গাঁওর মানষে আমারে কিতা কইবা? কইবা মেম্বারর বউ গেছে গিয়া। অইছে, মেম্বার বুলে তাইন। দুই ভোটে পাশ করি আবার মেম্বার। ঘরো বিচার করতে পাররায় না, আর বারে কিতা বিচার করো তুমি? অইছে, আর বলার মাতখান মাতিও না, বুঝছো নি? আর ফইলখান বাড়াইও না। আও, ঘরো, ঘরো। হ্যালো। না গো মাই, বড় জ্বালায় আছি। কিতা কইতাম গো তুমারে গো, অত দিন থাকি আমি অততা করিয়ার, এরপরেও বুড়া বেটিরে হরাইতে পারিয়ার না। তুমার ফুড়ি তো বুঝছি, কিন্তু কিতা করতাম কও আমি? আমি তো পারতাম না অতদিন থাকিয়া। কিতা যুক্তি? ইখান ঠিক কইছো তুমি। আচ্ছা দাঁড়াও, আমি দেখি কাইল একটা ব্যবস্থা করতে পারি কিনা। আচ্ছা, আচ্ছা, রাখি দেই অখন, মনে বেটিগু অবায় আর হুনলে আর উপায় নাই, ফুয়ার কাছে তার লাগে। আরে গো বৌমা, হুনো, কই যাইরায়? ও টেইলারর কাছে যাইতাম, কাপড়টি মুড়ি মারাইতাম। ও আচ্ছা, তে যাও, জলদি আইও। আমি ইনো কামে যাইয়ার তো, কাম শেষ অইলেউ আমি আইমু। আর এক কাম করিও, গরুরও ঢুকে নিও, তা খেয়াল রাখিও। সবজি উবজি খাইয়া শেষ করি দিবো ঢুকে যদি। আচ্ছা, ইখান ভাবিও না, তুমি যাওয়ার পরে আমি ও গেট লাগাইলিমু। আচ্ছা, আমি যাইতে। যা বুঝাইতাম বুড়া বেটিরে। আই যাউক্কা, ও আইবা অখন তাই। আমার লগে নি বেটিয়ে ইয়ে করে। বুঝতে রে বেটি আইছে। কত সময় জানি, আমি প্ল্যানটা তো সাকসেস করতে। আই। কিতা অইছে? ইনো কেনে তুমি? হ্যাঁ? কিতা অইছে কইবা তো, কান্দো কেনে? কিতা কইতাম, আজকে আমার ঘুম থাকি উঠতে একটু লেট অই গেছিল, এর লাগি তোমার মায়ে আমার ঘর থাকি বার করিয়া এই দেখো, ব্যাগ উগ দিয়া বার করি দিছইন, দিয়া গেট উট লাগাইয়া রাখি দিছইন। ই কিতা কও? ঘুম থাকি একটু উঠতে দেরি অয়, তোমারে বারে বার করিয়া থইয়া তাইন গেট লাগাই দিছইন। আমি জানি তো তুমি আমার কথা বিশ্বাস করতায় নায়, তোমার মায়ে আমারে এই জাত জ্বালানি জ্বালাইরা, আইজ তো বাড়ির থাকি বার করি দিলাইছইন। আচ্ছা, অইছে, আর কান্দা বাদ দেও, কান্দা বাদ দেও, আমি বিষয়টা দেখি চাই। কানো গো? হ্যাঁ? কিতা যে করতাম? হুন্ডাই গো, গেট ওখান খুলো না। বেটি হুনইন না নি? না আরো কোনো গেলা গিয়া? কিতা অইছে রে পুত? কিতা অইছে মানে? তুমি তোমার বউরে বারে রাখিয়া তুমি গেট কিতা লাগি লাগাই দিলা? ই কিতা কও, তাইন গেল টেইলারো, আমারে কইলো টেইলারো গিয়া তুমি গরু ছাগল ঢুকি যাইবো, গেট লাগাইলাও। অত মিছা মাত কেনে মাতরা গো মাই? আপনার ফুলা আইতে ও ফুলার কাছে ইতা কেনে কইরা? আমি কি কই টেইলারর কাছে গেলাম? আমি একটু লেট করি উঠছি, এর লাগি না আপনে আমারে বাড়ির থাকি বার করি দিছইন। আর অখন ফুলা আইতো কি বাপ জন্ম। ই কিতা কস রে মাই, আমার উপরে মিছা মাতরে কিতার লাগি? তুই নু কইলে তোরা আগে যাইয়ার টেইলারো, অখন দেখি হে আইতো ইতা কস তুই। না রে পুত, আমি তা কিচ্ছু করছি না। তাই আমারে কইছে টেইলারো যাইতো, তার লাগিও আমি কই যাও, তাই আইবো একটু করে। আমি কই লাগাইলাই গেট, গরু ছাগল ঢুকি যাইবো। আমি কার কান মানতাম কও, আর কার কান বিশ্বাস করতাম? তাই কয়, তাইরে তুমি বারে থইয়া গেট লাগাই দিছো, বার করি দিলাইছো, ঘুম থাকি উঠতে তোরা দেরি অয়। আর তুমি কও, তাই গেছলো টেইলারর গেছে। এখন আমি কার কান হুনতাম কও চাই? এমন এক বিপদো পড়লাম না নি আমি। আচ্ছা, বুঝছি রে পুত, তুই তোর বউর কানো বিশ্বাস করবে, আমারে তো আর বিশ্বাস করতে না। আর সব দোষ তো আমারও। অখন যেখানো কইমু আমার কথা তো আর বিশ্বাস অইতো না, আমার কাছে তো কিছু প্রমাণও নাই। আর বেটি অখন যেখান কইবো তুই ওখানো বিশ্বাস করবে। আর কিতা করমু আর, দোষী যেহেতু আমি, তে আর আমিও যাইগি বাড়ি ছাড়িয়া। ই কিতা কও, তুমি বাড়ি ছাড়িয়া যাইতায় কিতা কও? কিতা করতাম, আমি থাকলে তার অশান্তি শেষ অইতো না, আমি গেলেগি তোমরা সুখে শান্তিতে থাকবায়। হুনো, সুখে শান্তিতে থাকবা। তুমি যদি এখন বাড়ি থাকি বারইয়া যাও, বাড়ি থাকি বারইয়া গেলে আমার একটা ইজ্জত থাকবো নি, মান সম্মান থাকবো নি? আমি ওয়ার্ডর মেম্বার, মানষে কিতা কইবা? কইবা মেম্বারর মা বাড়ি থাকি বারইয়া গেছে গিয়া। আচ্ছা, তবুও আমি আমার বাপর বাড়ি যাইগি কতদিন, তেউ তোরা শান্তিতে থাকবায় তোরা। হুনো, ইতা বায় জালর মাতর দরকার নাই, আমার খুব পেটর ভুকে ধরছে, বাড়িত আও। আর তুমি যদি এখন যাইতায় গি, তোমার বাপর বাড়ি যাইতায় গি, মানষে কিতা কইবা? মানষে কইবা বুলে মেম্বারর মা গেছে গিয়া দরবার করিয়া। আমার একটা মান সম্মান আছে না নি, আমার একটা ইজ্জত আছে না নি? তে আর আমিও যাই গিয়া, তাইন থাকউক্কা। আমিও যখন বাড়ির বেজালি, তে আর আমার বাড়িত থাকার দরকার নাই, তুমি তোমার মা লইয়া থাকো বাড়িত। অইছে, আর বলার মাতর দরকার নাই। আমি কইছি আমার পেটর ভুকে ধরছে, ভাত খাইতাম। আও, বাড়িত যাও, বাড়িত যাও, দুইজন যাও। কেউ যাইবার, কুনুখানো যাইবার দরকার নাই, যাও, বাড়িত যাও। বাড়িত যাও। কিতা অইছে? ই ফুলাফুলি করো কেনে? কিতা অইছে? কিচ্ছু নাই। কিচ্ছু নাই মানে? কিতা অইছে কইবায় তো? কিতা অইতো আবার? প্রত্যেক দিন যেতা অয় অতাউ। প্রত্যেক দিন যেতা অয় অতা? আমি কুনতা কওয়াত লাগলেও দোষী না নি? আর অউ যেন তুমার মায়ে হারা দিন থাকি আমার পিছে পড়ি থাকছইন, হারা দিন থাকি আমার মা বাপ তুলিয়া গাইলাগালি করতা, ইখান তুমার চউখো লাগে না। আচ্ছা, তুমার তান খিয়ালর মাঝে কিতা করতায় কও? কিতা করতায়, কিতা আরম্ভ করছো? অউ যে প্রত্যেক দিন, প্রত্যেক দিন যে অউ যে দরবার দেওয়ানি, তা মানষে যুদি হুনইন তে কিতা কইবা? আমি ওয়ার্ডর মেম্বার, আর অউ যে আমার বাড়িত যে আমার ঘরো যে অলাখান দেওয়ান দরবার, তুমার খিয়ালর মাঝে কিতা করতায়? তুমার কিতার অভাব কও? অইছে, তুমি তো দিতে দিতে আমারে চাঙ্গো তুলিয়া রাখি দিছো। আর মাতিও না। দেখছো নি, অউ পুবর বাড়ির ভাইসাবে তান বউরে ইদর সময় তিনখান শাড়ি দিছইন, আর তুমি আমারে 2500 টেকার মাত্র এক শাড়ি দিছো। মানুষর লগে আমি মাততেও পারি না, অউ ভাবি বিয়ার আইলে তো আমি লজ্জায় মাতিও না, কিতা মাতমু? তুমি কিছু দিলে তো আমারে। তারার ভাইসাব অকলে দিয়া দিয়া রাখছইন কততা, আমি গফ করারও পারি না, লজ্জায় আমার মাথা যায়। চিন্তা কররায় নি, 2500 টেকা দি হাড়ি দিছি তুমারে, এরপরেও তুমি সন্তুষ্ট নায়। ভাইসাবে দিলাইছইন তিনখান, হখান তুমি দেখরায়। তুমি কিতার লাগি মানষর ইতা দেখাত যাও কিতার লাগি? তুমি যা পাইরায়, তুমার অটা লইয়া তুমি সন্তুষ্ট থাকো না কেনে? কেনে সন্তুষ্ট থাকতাম? মানষে দিতো পারে দেখি তিনখান চাইরখান, তুমি একখান দিতায় কেনে আমারে? তুমিও দেও চাইর পাঁচখান, তে আমি সন্তুষ্ট থাকমু। আমি আস্তা দিন কাম করতাম, তুমার মারে খাওয়াইতাম, অউ একটু পরে পরে, তেও অয় না তুমার। অউ আস্তা সারা বছর তো দিতায় না, ইদর সময় কিতা তিন চাইরখান দেওয়া যায় না নি? তুমার ভিতরে সবর নাই কিতার লাগি? সবর নাই কিতার লাগি? অউ অখন আইতে সময় জানো নি কিতা অইছে? অউ যে আমরার তিমুকাত ইনো বেজান মানুষ জমছইন, একজন মহিলায় তানর জামাইরে লইয়া তাইন ভিক্ষা কররা। কিতার লাগি জানো নি? জামাইর এখান পাও নাই। অ্যাক্সিডেন্টে মনে হয় পাও কাটি গেছে। লইয়া ভিক্ষা কররা তাইন, ভিক্ষা করিয়া বুঝবায়রায়নি তান নিজর পেট চালাইতরা, তাইন জামাইরে খাওয়াইতরা, এরপরে জামাইরে লইয়া তাইন ভিক্ষা কররা, এরপরেও তো সন্তুষ্ট। আমার তো উপরআলায় দিলে আত পাও সবতা আছে, এরপরে তুমি অততার পরেও তুমি সন্তুষ্ট নায়। ও, এর মানে তুমি অউ ভিক্ষুকরে দেখিয়া সময় নষ্ট করি আইছো না নি, হে? তুমার কিতা ইচ্ছা? আমিও তুমারে ভিক্ষা করি খাওয়াইতাম না কিতা, হে? এক কাম করো, তুমিও অউ বেটার মতো লেংড়া আতুরো, তে দেখো আমি খাওয়াই কি না। আমি কিতা কই আর তুমি কিতা বুঝো? অউ যে প্রত্যেক দিন মনো করো, প্রত্যেকটা ঘর থাকি যে অউ যে বেটা মানুষ অকল বারইয়া যাইন যে, কত মানুষ লাশ অইয়া ঘুরিয়া আইতরা ঘরো। আমি তো ইলাও আইছি না, আমি জলজিত্তা মানুষ আইছি, এরপরেও তুমি খুশ নায়, না নি? তুমি কিতা মনো করো, আমি যে সকালে বাইর অইয়া যাই, সারা দিন ঘুরিয়া আই যে, সারা দিন কাম কাজ করিয়া, ইয়ো করিয়া যে আই, ঘরো আইয়া অউ যে তুমার মুখ কালা, অবায়দি ফুলাফুলি এই সেই, ইতা দেখিয়া ভাল লাগে নি কও? তে আমি কিতা সাধে করি না কিতা ইতা? হে, আমি কিতা ঘরর মধ্যে বওয়াত নি? তুমার মায়ে যেন হারা দিন থাকি আমারে খালি কাম করাইতে করাইতে শেষ করিলিরা। অউ তানরে চা দিতাম, অউ তানরে পান দিতাম, অউ তাইন অবায় কাপড় ভিজাই রাখি দিবা ধোয়ার লাগিয়া, হকলতা আমি করিলিতাম। আমি কিতা তো সাধে বওয়াত? আচ্ছা, হুনো চাই, তুমি করিলিতায়, ইতা আরো কে করতো নি তে? আর তো তুমার কাম আরো কে করতো নি? তুমি ইনো আইছো কিতার লাগি? তুমি তো আইছো তো কামর লাগি না। না, আমি আইছি তুমার বাড়ি খালি কাম করতাম করিয়া। আমারে হারাদিন খালি তুমিও কাম করাইতা, তুমার মায়েও কাম করাইতা। তুমার মায়ে কাম করাইন তো করাইন, এর মাঝে তুমি আইলে অর্ডার দেওয়া শুরু করো। আমি তো তুমরার লাগি বান্দি আইছি, আমারে তো বান্দি আনছো তুমরা। অউ যে তুমি অতা যে মাতরায়, অতা যদি অন্য কুনু মানুষে হুনে তে কিতা কইবো কও? এক অউ পরিবারর মাঝে মানুষ 2.5 জন এক হিসাবর, তিনজন মানুষ মাত্র, তুমি, আমি, আমার মা। তুমি অউ যে দুইজন মানুষর লইয়া খাইতায় পাররায় না তুমি। অন্য অন্য পরিবারো তুমি গিয়া দেখো না কত মানুষ, 8 জন 10 জন পরিবারর মানুষ, এরপরেও তারা দরবার দেন নাই, কিচ্ছু নাই। আর তুমার অউ যে তুমি দুইজন মানুষ লইয়া চলিয়া ফিরিয়া খাইতায় পাররায় না, তুমি কইরায় আমি তুমারে বান্দি আনিলছি আর কাম করিলছি আর করাইলিয়ার কিতা করিলিয়ার। কতটা কাম পড়ি রইছে আমরার ঘরো। অইছে, আমি যা বুঝার বুঝিলাইছি। তুমার লগে মাতাখানউ আমার ভুল অইছে। তুমার কাছে তুমার মাও বালা। অউ চিন্তা করো, আমি ইনো মারে কিতা বালা কইলাম আর তুমারে বাদ কিতা কইলাম। আমি তো তুমারে বুঝানির চেষ্টা করলাম, অতক্ষণ আমি কিতা কইলাম, কিতা তুমারে? অইছে, অইছে, কইলাম না নি, আমার মাতাখানউ ভুল অইছে। কিছু জিকার করুন রে। কদিন ধরি ঘরে খালি। প্রধান কই বা? প্রধান সাব বাড়িত নি? ও প্রধান সাব। কই গো বা? ও, আইছলাম তো আপনার লাগবাইতাম। ও, দাঁড়াও, আমি আইয়ার। ও, আমিও বারইছি। যাইতাম পঞ্চায়েতে, বুঝছো? আরে, আপনারে দুই একদিন ধরি কিছু মনে মনে খুঁজাই পাই না। আমার তো বড় এক বেড়া লাগছে পঞ্চায়েতো, আর আপনারা ইতা জানইন না। আমার কার্ড একটা যে দিলাম বিপিএল অওয়ার লাগি, ইটা তো অইছে নি? কিছু খবর জানো নি? আমি তো কিচ্ছু পাত্তা পাই না। আইজ কয়েকটা দিন ধরি আমি পঞ্চায়েতো ঘুরাঘুরি করি, আপনারারে পাই না সবরে, একজনরে পাইলে আরজনরে পাই না। তুমারে বউত দৌড়াদৌড়ি করি করাইছি, বুঝছো নি? তে এক কাম করো, তুমার যে পঞ্চায়েতর মেম্বার আছইন, তুমার ওয়ার্ডর, তান লগে যোগাযোগ করো, একটু আমি তান গেছে দিছি। আর আজকে তুমি এক কাজ করো, আমি তো এখন যাইয়ার গিয়া, একটু কাজ আছে। মেম্বারর কথা কইতরায় তো, ই যে মেম্বারর কথা কইছো, ই মেম্বারর লেঙ্গুড়র লাগু পাওয়া যায় না। অউ সকালে গেলে পাওয়া যায় না, বিকালে গেলে পাওয়া যায় না, তান ঝামেলা বেশি, তাইন চাইরবায় দৌড়ো থাকইন। আরে না, না, আমি দিয়া কইছি, ইটা তুমার অউ একটা কাজ রইছে বাকি, বুঝছো না নি? ইটা করাইয়া আপনে এক কাজ করইন, 2টার সময় আইন না পঞ্চায়েতো। আচ্ছা, ঠিক আছে, আমি এখন ওদিকে যাইয়ার, যদি তানে রাস্তাত পাইলে তো পাইলাম, না পাইলে পঞ্চায়েতো যাইমু আর। আপনে যাইন, যদি রাস্তাত পাইলে আইন তো পাইলিছইন, আর যদি পাইন না এখান তো, তাইলে তো যাইতে সময় বাড়িত তো পাইলিবা, বাড়িত তো, বাড়ি পার অইয়া তো যাইতা, উঠি দিবা বাড়িত। আমি তো পঞ্চায়েতো যাইয়ার, না অইলে আপনে আইন, 2টার সময় আইন, আইলে ঠিক আছে। সমস্যা নাই। হেনর জ্বালা, হেনর জ্বালা, কত জ্বালা দেখতা, নিজর জ্বালাও নিজে পারিয়ার না, নিজর বাড়িও অখান ঠিক করতাম পারিয়ার না। আর যন্ত্রণা, মানষর সমস্যা দেখতায় না, নিজর বাজু সমাধান করতায়। আরে কইতায়, আমার দুঃখে বুঝে। ও, আপনার লাগাল পাইতাম একটু। কেনে রে বা, কিতা অইছে? গেছলাম আপনার বাড়িত আর কি, আপনার একটু লাগাল পাইতাম। গিয়া দেখি আপনে তো ঘরো নাই, কিন্তু আপনার মায় আর আপনার বউয়ে যা দরবার কররা আর, ই আন্দাজর দরবার লাগাইছইন আর কি, আমি না গেলে হয়তো মাইরও করলা অনে। ইটা কিতা সমস্যা? আপনার বাড়িত যদি ই সমস্যা অয়, তে গাঁওর মানষে কিতা কইবো? আপনে কিতা আমার লগে দরকারে গেছলা, না আমার বাড়ির দরবার হুনাত গেছলা? ব্যাপার বুঝছি না। আর অউ যে দরবারর মাত যেখান, ইতার মাতইন না জানি কিতা কইতাম। আপনে তো চাচা সম্পর্কে, বউত ঝামেলার মাঝে আছি, বুঝছইন নি? বউত টেনশনো আছি। নিজর বাড়িত যে অউ যে দরবার খা খা এই সেই, ইতা তো আপনে হয়তো হুনছইন। প্রত্যেকদিন, প্রত্যেকদিন দরবার, কিন্তু দুষটা কার অখান তো আমি ধরতাম পারি না। প্রত্যেকদিন যে দরবার অয়, মারে দুষী কইতাম না বউরে দুষী কইতাম, অখান তো আমি ধরতাম পারিয়ার না। আইজ বউত দিন থাকি আমি বউত টেনশনো আছি, বুঝছইন না নি? অউ যে কইতরা আপনার বাড়িত দরবার দিয়ান, কে দুষ করে, কে গুণ করে, আপনে ইতা পাইতরা না। পাইয়ার না রে বা। ইটা তো ধরতে খুব সহজ পদ্ধতি আছে, কিন্তু আপনে যে অত একজন শিক্ষিত মানুষ, একজন মেম্বার অইয়া আপনার ইটা কিতা মাথাত ইটা ঢুকে না নি? অউ তো, অউ তো আপনে যে কইলা, মাথাত, মাথাত যদি আমার ঢুকতো তে তো আমি অবশ্যই পদক্ষেপ নিলাম অনে। আমি তো কুনু লাইন পাইয়ার না, বুঝছইন না নি? বাড়িত গেলায় সারা দিনে মনো করইন অউ গাঁওর মানষর অতা অতা যায় ঝামেলা সারা দেখিয়া পঞ্চায়েতর ঝামেলা শেষ করিয়া বাড়িত গেলে, বাড়িত গেলেও খালি দরবার, খালি দরবার রে বা। তো মহা সমস্যার মাঝে আছি, বুঝছইন না নি? এখন এক কাজ করইন, আমি এক যুক্তি দেই আপনারে যদি মানইন। এখন দোষ কারে দিবা, আপনার বউরে দিবা না মারে দিবা? ইবায় মা আর ইবায় বউ, দুনোজনই একই ঘরর। এখন তুমি এক কাজ করো, সিসি ক্যামেরা লাগাও ঘরো একটা পারলে গুপ্তে, যেলা তুমার বউয়েও দেখে না, মায়েও দেখে না। তখন তাইন তাইন যে ঝগড়া ঝাটি করবা, কার দোষে কররা না কররা, ইজি সহজে তুমি ধরি লিবা, তখন নিজে থাকি বিচার করতে পারবা। ওই রে বা, চাচা, অউ এক আইডিয়া দিছো রে বা, আমার মাথাত কেনে ই আইডিয়া খান আইলো না আসলে। আমার বড় উপকার করছো রে বা চাচা, বুঝছো না নি? আর রেশন কার্ডর মাত, রেশন কার্ড আপনে যদি পারইন, আইজ হাঞ্জা বাদে যদি আইন, তে আমি দিলাইমু যে লাগান লাইন করি। একটা খালি সইর বাকি রইছিল, প্রধানে আমারে দিছইন ঠিক আছে, কিন্তু অউ যে নানান টেনশনে আমার মাথাত নাই, বুঝছইন নি? আর সিসি ক্যামেরার মাত যেগু, আপনে কেউরে কইবা না, আমি আইজু যেছা লাগান সিসি ক্যামেরা লাগাইমু কলে কলে, বুঝছইন নি? আমার কার্ডটা রে বা যদি আপনে দয়া করি আইজকেউ দিলাইন, আমার কার্ডের খুব দরকার, কার্ড না অইলে আমার অনেক জিনিস নষ্ট অইয়া যায়। কইলাম তো আপনার ইগু, আপনে আইজ যদি হাঞ্জা বাদে আইন, আমি আইজ হাঞ্জা বাদে যেছা লাগান লাইন করি দিমু। ঠিক আছে, ঠিক আছে। আইবা চাচা, বইয়া গপ করমু, চাও খাইবা, বুঝছইন নি? কষ্ট করলা। আচ্ছা, আমারে একটা বালা যুক্তি দিছো। হাছা তো। মুরব্বি মানুষ, মানষে যে কইন বুড়ার কথা বিয়ালে লাগে, একবারে হাছা চিন্তা করলাইন। আমার মাথাত একবার তা কেনে আইলো না সিসি ক্যামেরার কথা খান। পঞ্চায়েতো সিসি ক্যামেরা আছে, দেখতে হবে। এই যে তোর মরিয়া এনে সর্বদূর তো ব্যবসা করবো, খাইলি ভাই, বুঝছো না নি? আমার ফুড়ি তো না, আমার টাকা পয়সা আছে, বুঝছো নি? ও, মা তুই লোক। কইছিলাম না, না, একটা টুকটুকি আইতাম রে বা, তুমি গাড়ি রে বা, উঠো না গাড়ির ভিতরে। দূর হালা। আটাইয়া আনছো রে বা। কত সময় লাগলো? 1.5 ঘন্টা আইলাম তোর মরির বাড়ি, টেকা 20টা লাগলো না, 20টা টেকা বাঁচলো না নি? কত কঞ্জুসি করো তুমি, কঞ্জুসি, বুঝছো? কঞ্জুসি কই না, আটি আইলে স্বাস্থ্যর বালা, স্বাস্থ্যর বালা। জানো না নি বেটা? আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। খানো যাও। আব্বা মাত্র আইলাম, ও মিষ্টি উষ্টি আনছি, ওরা খাইয়া এখন এটা। বাহ, আব্বা, আপনে আইছইন, আচ্ছা, বেশ ভালা অইছে। আমার যাওয়া লাগে থুড়া বাজারো আর কি, থুড়া ইমার্জেন্সি দরকারে আর কি। এক কাম করউক্কা, আপনারা যাউক্কা গিয়া বউক্কা, আমি আইয়ার, বেশি দেরি করতাম না, আমি আইমু। তাই পাগল অই গেছইন, বুঝছো না? যাই পাগল, টুকটুকি আইতে, আটি আইলে বালা, তোমার বয়স আছে 3-4 মাস গেছে কি? 3-4 মাস, আচ্ছা, বাড়ি ঘুরি আইও, বুঝছো না? আইলে কত মা তো কি চাচাও, এখান টুকটুকে উঠছইন, অত জায়গা আটাইয়া আনছইন রে বা, আমি কেমন ময়ূর কই, সবটা। তুমি এটা করছো, আনছো না আমার গাড়ি। টুটা মনে হইলে টুটা মাতিস না। ওখান টাকবো, ওখান টাকিয়া পড়বো, হোটেল টাকিয়া পড়তো, ওখানে তোমার বাড়ি ইল্লাইবো। হ্যাঁ, নিজর ফুড়ি গেল, চাইবো, চাইবো। এক কাম করলায় না, তুমি তোমার নানারে বেটা গাড়ি এখানো উঠাইয়া লইয়া আইতায়। তাইন উঠইন না, টানতে টানতে গাড়িত উঠইন না রে বা, আচ্ছা, আচ্ছা, অইছে আর ইয়ে কাম নাই, রাস্তাঘাটে মাতিবার কাম নাই। আচ্ছা, যাউক্কা আপনে বউক্কা, রইতা আইবা, এটা সমস্যা নাই, রইবা। হোটেলও নাই রে বা, হোস্টেলও মনে হয়, হোস্টেলও থাকার কথা। ও, আরে এটাও একটা, দুইটা করে একটা আছে। ও, ময়ূর বাড়িত আছে, মনে রইছো নি কোনো? মনে রইছো নি? এটা রক্ত সম্পর্ক। ও, না রে বা, অনো থাকুম আমি, অনো থাকুম। থাকো, এটা, আয়, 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 আচ্ছা। আয়, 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 আচ্ছা, ঠিক আছে। তোমার মা ভালা আছইন নি বা? জি, আছইন, বাড়িত আছইন। আছইন, বড়। জি, জি, ও, তোমার মা ভালা আছইন নি বা? বিষয়টা তো আগে অবগত করছিলাম আমি প্রধানরে, প্রধানরে একবার ফোন করি কওয়ার দরকার। প্রধান সাব, গতদিন তো একটা বিষয় আপনার লগে আলাপ করছিলাম না, এটা আইত। আচ্ছা, ঠিক আছে, তে আপনে আইন, আমি যাইয়ার। হ্যালো গো, তোমার আব্বা আইছে, বারো। আরে আব্বা, ভালা আছো নি? অতদিন পরে ভালা, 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 ভালা। ও ভাই, ও ভাই তো। বাবলু, ভালা আছোস নি? ও ভালা আছে। তো মা ভালা নি? ও ভালা আছে। তানরে কইছি একটা গাড়ি লইয়া আইতা, ভাই, না, গাড়িত উঠইন না, কিচ্ছু না জানি। আচ্ছা, আচ্ছা, আও, আও, বড়, বড়। হরে খান। আসেন, আসেন। হ্যাঁ, আস্তা পথ আটিয়া আনাইছো। আচ্ছা, কিচ্ছু হইতো না, বেটা, একটু আও। আও, আব্বা, বড়, বড়। আইয়া বেটা, আইয়া। আও। ইয়া, আইতা হাত তো লাগাইছিল তোরা। ওই, বউ। বড় বাবলু, যাও, উপরে উঠি যাও। উপরে উঠিতাম। নরম বেটি বেশি। আচ্ছা, বও না। সামরা নু, আই। কিতা করায় গো, ভালা নি তুমি? ওই, আছি। তোমার হরি খানো গেলা, লাউ দেও সাইডে। আছে না, আছে না। ও, মুখ মিছে, কিতা হইছে রে? কিতা কষ্ট হইছে না কিতা? কিতা আর মাত মাতিও না রে বাবা। ই জ্বালার মাত মাতিও না। অতদিন থাকিয়া ই বেটিরে আমি অত চলবল করিয়ার, এর পরেও আমি বাড়ির থাকি বিদায় করতে পারিয়ার না। আমারে বেটি অত জ্বালানি দের, কওয়ার মতো নায়। কিতা কইতাম তোমারে? কিতা, কিতা কস গো? আমি বেটিরে কত মায়া করি, মনো করি, বালা বেটি মনো করি, ই অত শয়তান নি। এই বেটি, তুই আমার ফুড়ি নি, আমার তো সন্দেহ হয়। ডাংলিরে বাড়িত গিয়া জিকাইমু। ফুরনলিরে দুদিন বাড়ি বাড়ি জিকাইমু, ই ফুড়ি আমার নি, আমার নি। আনা অত কম বুদ্ধি লাগি। আনিসর বুদ্ধির জ্বালায় গাঁও হামসায়া কেউ টিকতে পারে না। হ্যাঁ? আর তুমি আমার ফুড়ি অইয়া 1.5 টেকার বেটিরে বাড়িত বার করতে পারে না। আস্তে মাতো, আস্তে মাতো, বুঝরায় না নি? যদি বেটিয়ে হুনতো পারে, তেউ ফুয়াইলেও লাগাই দিবো, বুঝছো? তুমি আমারে দেখিয়া বুঝরায় না নি আব্বা, আমার চেহারা ছবির অবস্থা নাই, কিতা কইতাম তুমারে। আস্তা দিন কাম করতে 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 আমি শেষ, নিজের যত্ন করতেও পারিয়ার না, একটু আয়না বায়দি চাইবার টাইম নাই আমার। এখন হুন, কান্দিস না। এখন আব্বার এক বুদ্ধি হুন, কিতা কয় এখন মন দি হুন। কও। চিন্তা কররায় নি, বুড়ায় কি যুক্তি দের আইয়া সংসার ভাঙ্গিত লগ ধরছে। বুঝরায় নি বুড়ায় কি যুক্তি, এইন আমার নানানি সন্দেহ আছে। যাই হোক, বালা যুক্তি দিছো তুমি। দেখি। তোর আব্বার বুদ্ধি দেয়, এক জরো ঘুম লাগে না। আস্তা রাইত হজাগ থাকি, ঘুম উঠেও নাই, দিনো তুরা তুরি ঘুমায়, খালি বুদ্ধি। বেটা আইছে, বেটা আইছে, বেটা আইছে। শুরু কর, শুরু কর, শুরু কর। কান্দিস না রে গো ভাই, কিতা করবে কপাল খারাপ। ফুরন দি মারিয়া দে আব্বারে। কিতা অইছে? কিতা অইছে? কিতা অইছে? কান্দো কেনে কইবায় তো? আব্বা, কিতা অইছে? আপনেও দেখি কান্দইন। আর তো দুখ কইয়া লাভ নাই রে বা। যদি না আইতাম না, তে নিজর চউখে দেখলাম না অনে তুমার মায় কি ব্যবহার করলা আমার বুলি গুতারে মারিয়া। আমি দৌড়াত লাগি আমার আতো, আমার বুড়া মানুষ আমার হাড্ডি গুতা ফাটাইলিছইন। আইজকু নিজর চউখে দেখলাম। ও নাতিও গিয়া গিটারে ধরছস না নি? ধরছস না নি তুই? ও ধরছি, হে ধরছি। ধরার বাদ দিছে। ইতা কিতা কও? আচ্ছা, বাদ দেও আব্বা, আর কইও না, তাইন এমনে বিশ্বাস করতা নায় কুনু কথা। ও হুনো বা, আমারে বিস্তারিত না ভাঙ্গিয়া কইলে আমি কিতা বুঝতাম কও চাই? বাদ দেও আব্বা, আর মাতিও না। আমার কপালো যতখান আছে, আমার অতখান ভোগ করাউ লাগবো। আমার কপালও খারাপ। কান্দিস না রে ভাই। আব্বা শুন, বিয়া দিতে পারতে নিতে পারবো, খাওয়াইতে পারবো তুমারে। আসলে বিষয়টা বুঝলাম না আব্বা, কিতা কইন আপনারা? আপনেও বালা কিতা কইন আর তুমিও কিতা কও? আমারে তো ভাঙ্গিয়া কইতা কিতা অইছে? আর কিতা কইতাম তুমারে, তুমি হয়তো দেখিয়া বুঝায় না নি, অতদিন থাকি তুমার মায়ে জ্বালাইয়া আইরা, আমার চৌদ্দ গুষ্টি লইয়া ডেইলি ডেইলি কত কথাবার্তা শুনে। আজকে আমার আব্বা আইছইন, আইয়া তো হুন্না কথা, তাইন যেন আরম্ভ করলা কিতা। আমার বাপ, আমার বাপ হুরু হুরু এখন মেজা মারলা, আমার বাপ তুলি গাইলাইলা, গাইলাইলা। আমারে গাইলাইন, গাইলাইন, ঠিক আছে, আইজ আব্বা আইছইন, আব্বার সামনে অত কথা কইছে। বাবা রে, আইজ যদি নিজর চউখে না দেখতাম, তে আমি বিশ্বাস করলাম না অনে। ইতা কিতা অবস্থা? আমার ফিরিস্তা আমার বুড়ি গুতারে কি যাতন নির্যাতন, দৌড়াত গিয়া আমারে মারলা। আমার এখন কথা মানবায় নি রে বাবা। এক কাম করো, তুমার মারে বাবা আলগা করি দিলাও। তানে আলগা অনো রুমে কানো আলগা করি দিলাও বা, হরিয়া থাকউক্কা গি। আমার ফুড়িগু বয়স কম, আর ইতা বয়স কম তো বুঝতো নায়, তান লগে আর কিতা কিতি মাতবো, আর কিন্তু বেটিয়ে বিষ খাওয়াইয়া মারিলিবো, বিষ খাওয়াইয়া মারিলিবো। শুনা বাবা, তুমার মারে আলগা করি দিলাও, আর তুমি সুখে শান্তিতে থাকো, আমার কুনু অসুবিধা নাই। কিতা গো মাই, অলা হুনানি ব্যাপার। ওরে রে বা আব্বা, অতদিন থাকি তো আমি অখানও কইয়া তানরে বুঝাইতে পারিয়ার না। বুঝছি, তুমি প্রত্যেক দিনও আমারে অউ কথাটা বুঝানির চেষ্টা করো, আমি বুঝিয়াও না বুঝার ভান করি। যাই হোক, অসুবিধা নাই, আজকে তো তুমার আব্বা আমার শ্বশুরও আইছইন যেহেতু, আপনেও কইতরা আমার মারে আগলা করি দিলাইতাম। ওই মাত একবারে ফালাইবার কইছইন না আপনে, তাইন তো বুড়া বেটি, আসলে সারার বাদে সবতাত বাইন লাগাইন, সবতাত বেড়াছেড়া তাইন লাগাইন। আর আপনার ফুড়িরও বয়স কম, ঠিক আছে, বুঝ কম, ইখান আমি বুঝিয়ার, বুঝিয়ার। মানে আগলা খাইলাম কয়দিন, আগলাইয়া দিলাইলাম মারে, আমরা আগলা খাইলাম, ঠিক আছে, অসুবিধা নাই। আপনে যদি শ্বশুর অইয়া যদি ইখান কইতা পারছইন যদি, তাই তো আমারে অনেক দিন থাকি বুঝানির চেষ্টা করের বা কর, আমি নিজে বুঝিয়াও না বুঝার ভান করিয়ার। যাই হোক, আজকে যখন আপনে কইলিছইন, তো বিষয়টা মনে করইন সমাধান করা লাগে। আমি কইছি, আমরার গ্রামর প্রধানরে কইছি, তাইন আইরা, তাইন আইলে যে একটা সমাধান অইবো, একটু একটু অপেক্ষা করইন। ও তো বেটায় বুঝছো, ও বুঝছো রে বাবা, ও বুঝছো। ও আলগা করি দিলে এখন বয়স কম না নি, কদিন বাদে বয়স অইলে আনিলিবায়, এখানো করলে অসুবিধা নাই, বুঝছো না নি? বুঝাইয়া করলে তো বেটায় বুঝে, বুঝাও না তো কিতা করতা, কেটকেট করাত থাকো। বাড়িত নি? ও মেম্বার। জি, আইছইন নি? আউক্কা, আউক্কা, ভিতরে আউক্কা। আইন, বইন আইয়া, বইন। তুমি এক কাম করো, তুমি বও, বও, ওবায়দি আইও, প্রধান সাব, ওবায়দি আইও। না, অনো বই, অনো বই, অনো বই। অনো, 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 আচ্ছা, বউক্কা, বউক্কা, বউক্কা। অনো বও। ভালা আছইন নি? আমরা ও, তো আনিস মিয়া দেখি। দেখা যায় না, এমনে বুঝছো না নি? আর ও না আইলাম হুরু হুরু সমস্যা এখন আমার সমাধান অইলো। তুমি কান্দাইয়া করি করি। ও না, মেম্বার সাবে ফোন করলা, ফোন করিয়া আমি কইছি, আমি কইছি। আমরা পঞ্চায়েতর প্রধান সাব তো। ইখান তো আমি জানি। জি। অইলো বিষয়। এমনে ভালা আছইন? প্রধান সাব। ভালা আছি। ওই আর গতদিন আপনার লগে তো আমি ফোনে একটা বিষয় থুড়া আলাপ করছিলাম। কিতা ফোন করি কইলা, আর বিস্তারিত তো কিছু কইলায় না, কইলা সামনাসামনি মাতিবায়। ও ব্যাপার অইছে গিয়া, ও আমার শ্বশুর আইছইন, আর আপনারে তো গতদিনও কইছিলাম আমি যে আমার ফ্যামিলিগত একটা সমস্যার কারণে আমি খুব প্রেশারো আছি, বুঝছইন নি? ও আর কি, এখন আমার শ্বশুরে আইয়া কইতরা, বুঝছইন নি, আমার তো ঘরো তো সবসময় তাইন, মানে, তান ইচ্ছা অইলো কি তাইন আগলা অইছতা। মানে, বিশেষ করি আমার মারে আগলা করি দিলাইতাম, তানরে লইয়া আমি থাকতাম আর কি। আমার মায় আমার বউরে মারছইন, তাও ইটার প্রত্যক্ষ সাক্ষী অইলা গিয়া আমার শ্বশুর। অউ অইছে বিষয়, বুঝছইন নি? তাইন কইতরা যে আগলা করি দিলাইতাম তো মারে আর কি, অউ বিষয়। এখন আমি কইলাম যে আমি আপনারে কইছি, আপনে আইবা, আইলে পরে মানে বিষয়টা একটু ইয়ে অই গেলা আর কি। তো অউ বিষয় আপনারে কওয়া আর কি। ও বেটা, হুন, ই মানুষ এগুলো ফুদানি করে, বুঝছো নি? চউখ বালা না বেটা, চাকনা চশমা আনইন নি তারে। তা চিন্তা না আছে, তা বিচারে কইলে তার মানুষ লাগানি কোনো জাগা। আপনার মারে আনিলিলে অনো সামনে, কিতা ব্যাপার ওটা বুঝিলাম। তো পারিবারিক সমস্যা ইটা কেউরর কম, কেউরর বেশ থাকে। তো তানরে আনিলিলে কিতা লইয়া লাগছে না লাগছে, ইটা শুনিলিলে বালা। আরে আপনার মারে ডাক দেইন। কানো গো? ও ভাই, আও চাই। ইয়া, বিয়াই কোন সময় আইলায়? আমি তো দেখলাম না। আর বউয়ে দেখি ডাকলাও না বিয়াই আইছইন তে। আচ্ছা, অনো, অনো বও ইয়া। অনো বই না আপনে। বও, বও, অনো বও। দেখছো নি, আমার ফুড়ির আদব দেখছো নি? ও কোন বিবেকে মারো? কোন বিবেকে আমার ফুড়ির উপরে হাত তুললায়? আচ্ছা, ব্যাপার অইছে, তো তুমার বিয়াই আইছইন, আর তুমার বউয়েও কইতরা, মানে, তাইন দুইজনে চাইতরা যে তুমারে আগলা করি দিলাইতাম। ওই আলগা, আলগা, আলগা খাইতে পারবো, অসুবিধা নাই, জুয়ান আছে না, আলগা খাইতে পারবো, অসুবিধা নাই। আগলা করি দিলাইতাম। তো অখানো আর কি, অউ বিষয়েও আমি প্রধান সাবরেও খবর দিয়া আনাইছি আর কি, অইলো বিষয়। এখন আজকে বুলে তুমি তারার লগে বুলে, তাইর লগে বুলে দেয়ান দরবার করছো, খুব বকাবকি করছো বুলে, তাইর মা বাপ তুলিয়া, সারা তুলিয়া খুব বকাবকি করছো, শেষ পর্যায়ে মারছো বুলে তাইরে চুলমুঠিত ধরিয়া। ও আমার শ্বশুরে কইলা, তাইন আইয়া ধরছইন, ধরিয়া ছুটাইছইন, তানর আতো বুলে মাইরও লাগছে। বাবা রে, তুই যেন কইরে, ইখান আমি কিতা কইতাম, তোর হউর তো আইছইন, অউ তুই ডাকায় আমি দেখলাম, তারা কুন সময় আইছইন কিতা, ইতা তো আমি কিচ্ছু জানি না, আর মাইর তো বউত দূরর কথা। আর তোর বউরে তো আমি নিজর ফুড়ির লাখান দেখি, আর আমি তো কই না, অকলতা কইলে কই মাইর দাঙ্গা করবায় দুইওগে, অতার লাগি আমি আর মাতি না। অখন কিতা কইতাম, অখন তুই কইরে আমারে আগলা করি দিলাইতা, আর দিলা, তে দিলাইলে তুমরা যুদি সুখে থাকো, তে তো ঠিক আছে, আমি একলা খাইতে পারমু। ছি, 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 আস্তাগফিরুল্লাহ, নাউজুবিল্লাহ। বিয়াইন, অত বড় বেইমানি মাতলা কিলা? আমি আমার স্বচক্ষে দেখছি। কিজাত মাইর মারলা আমার ফুড়িয়ে ঘুরে। অখন আমার আত জেরক্স করলে হাড্ডি ফাটা মিলবো ভিতরে। হ্যাঁ? চুল বাকি আর যে কাইলবা ধরু মরি দিবায়। বেইমানি মাতা পারলায় না। বেইমানি মাতা পারলায় না। এরে, আলগা করি দিরায় যেন। আমার বাপর বাড়ি থাকি যেতা হান্ডি বাসন আনছি, ইতা চাইও দিবায়। তান তানরে আলাদা কিনিয়া দিবায়। মেম্বার সাবরে কইয়ার, আমি তো মাত হুনিয়া এক বেআকল। দুইজন বয়স্ক মানুষ, হ্যাঁ, ই বেটির বায় চাও বা আমার আনিস ভাইর বায় চাও, দুইজন অইছইন গিয়া বয়স্ক মানুষ। আর এমন এক মাত, ইটা তো আগুইন পানিয়ে সর না, বুঝছো না নি? এখন কে কার উপরে তহমত তুলরা বা কিতা কররা, ইটা তো কিচ্ছু কওয়ার উপায় নাই। ইটার ব্যাপারে তুমার গেছে কুনু তথ্য আছে নি বা কুনু একটা, মানে, কুনু একটা ইস্যু তুলিয়া ধরতে পারবা, ইলা কিচ্ছু আছে নি? আমি আমার ঘরো চুপকে সিসি ক্যামেরা লাগাইছলাম, বুঝছইন নি? সিক্রেট ক্যামেরা আর কি, এবং আমার মোবাইলর লগে কানেক্ট আছে, আমার সব ভিডিও রেকর্ডিং অইছে, বুঝছইন নি? তে আমার শ্বশুর যখন আইছইন, তখন আমার লগে রাস্তাত দেখা অইছে, দেখার পরে কানো কিতা অইছে, ইসে সব আপনে দেখিলিবা, আমি অলরেডি দেখিলিছি, সমস্যা নাই, অউ দেখউক্কা, অউ দেখউক্কা। আচ্ছা, এখন আমার একটা যুক্তি হুন। ছি, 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 আনিস মিয়া, ই কি ধরনর গজবি মাত তুমি মাতিলা এই বুড়া বেটির উপরে? কও চাই, ইটা দেখলাম কিতা আর কইলায় কিতা? কও চাই, তুমার মতো কিছু মানুষর কারণে, বুঝছো নি, বালা সায় সুন্দর পরিবার ধ্বংস অইয়া যায়। ইটা ভাবলায় কিলা যে মেম্বারে তান তান মারে আগলা করি দিলাইবা, আর আমি প্রধান অইয়া আইয়া আগলাইয়া দিলাইমু? বাপ ফুড়ি তো খুব দেখিয়ার আইয়া মানে একেবারে ফুর্তিত উঠিছো, মানে আগলা করিয়া দিলাইবা, ফুড়ি দিলাইবা আগলা করিয়া। এ তুমি ভাবলায় কেমনে বা? আর এত বড় শয়তানি তুমি করছো আর, বুঝছো না নি? ইটা ভাষায় বুঝানির মতো নায়। নিজে তো ফুড়ি পাইলিছো, আরেকটা বিয়া দিছো, কিন্তু আকল মনে কয় অইছে না, বুঝছো না নি? ইতা তো কম বয়সী, ইতায় তো মনে করো আওলাদ পাইছে না, তারা কিচ্ছু কইছে। তুমি তো আওলাদ পাইছো, আওলাদ পাইয়া এর পরে মা বাপর উপরে কতখান ইখান বুঝলায় না রে, ও জিনিসটা তো খুব খারাপ করছো তুমি, বুঝছো না নি? ও মেম্বার সাব, যা দেখার তো আর দেখলাম, আর যা বুঝার বুঝলাম। এখন আমি আমার আনিস ভাইর লগে থুড়া দুইটা মাত মাতি, তুমার শ্বশুরর লগে। মাতউক্কা, মাতউক্কা। ও আনিস ভাই। জি, কইন। মাত অইলো গিয়া ভাই, দেখো, সংসার একটা ভাঙতে সময় লাগে না, গড়তে বহুত সময় দরকার, বুঝছো নি? ফুড়ি তো বানাইছো, ঠিক আছে, একটা নায় দুইটাও বিয়া দিয়া হারছো, কিন্তু মানুষ হিসাবে গড়িতে পারছো না, বুঝছো নি? শুধুমাত্র খালি বিয়া দিলাইলে আর খরচ করিয়া দিলে যে ফুড়ির যে বাপর দায়িত্ব যেটা, ইটা শেষ অইতা ইলা নায়। বর্তমানকুর যুগো তো বার অইছে মোবাইল, উফ থাকি আফ অইতে অইলে বাড়িত করি দিলা ফোন, আর ফোনর লগে লগে আইলায় বাপ ফাল মারিয়া, ইটা জিনিস ঠিক নায়। ইটা বুঝতায় অইবো যে আমি যে পরিবারো দিছি, আমার দামান কিরকম, দামদর মা কিরকম, বুঝছো নি? ইটা তো ধরি আইছে, যে সময় বউ থাকইন, এতো হড়ি বালা নায়, যেতো হড়ি অইন, এতো বউ বালা নায়, বুঝছো নি? ইটার উপরে আপনে একটু বুঝতা আছিল ব্যাপারটা। আর ব্যাপার অইছে গিয়া, বেশি যুদি হুয়াগি বাটো, হুয়াগ করো, হুয়াগ করলে ফুড়িন জামাইর ঘর করি খাওয়ানি লাগে না, বুঝছো নি? একটা খবর পাইছো, দুই দিন বাদে আও না, স্বামী স্ত্রীর ব্যাপার, ইটা এমনে অটোমেটিক শেষ অইবো। আইয়া তুমারে দেখা তুমার ফুড়িয়ে কিচ্ছু কইতোও নায়। আচ্ছা, প্রধান সাব, একটা মাত আমি মাতি আপনারে। অউ যে আমার পরিবারো, আপনে তো দেখরা, কিতার অভাব। এর মাঝে অউ আমরা ঘুরি ফিরি অউ মানুষ তিনজন মানুষ। আর কে আছে নি? না, আমরার ছোট মানুষও নাই, বড় মানুষও নাই, কেউ নাই আমরার পরিবারো। অউ ঘুরি ফিরি তিনজন পরিবারো। অউ জাগাত যুদি তাইন, আমার বউর কথা কইয়ার, তাইন তানর হড়িরে লইয়া যুদি থাকতা পারইন না, সুখে শান্তিতে খাইতা পারইন না, হ্যাঁ? কইন চাই আর কানো গিয়া খাইতা তাইন? আরে না, না, ঠিক আছে। আর হুনো গো মাই, তুমারেও কইয়ার, বুঝছো নি? তুমি তো বাড়িত তুমার মা ফালাই আইছো, এইনো তো তুমার এক মা, বুঝছো নি? ইনো তুমি চাইতায়, অখান তুমার হকলতা, বুঝছো নি? তুমি যুদি বালা করি চাও, তে তাইন বেটিও তুমারে ফুড়ির লাখান মায়া করবা। আর ইটা থাকিয়া, আর আপনে বড় এক জিনিস করছইন, অউ দেখইন আনা সাক্ষীয়ে সাক্ষী, অউ যে ক্যামেরা এগু আপনে ফিট করছইন, আর নাইলে এখন তো দোষী কে আর গুণী কে, আমি তো আপনার মারে খুব খারাপ পাইছি পয়লা আইয়া, যে চিন্তা করো, বেয়াইরে পর্যন্ত বেইজ্জত করি দিতরা। ইটা ঘটে প্রায় পরিবারো, কিন্তু অউ যে ক্যামেরা অগু থাকার কারণে গিয়া মনো করো দুধ আর দুধ, পানির পানি। আনিস ভাই, ইটা জিনিস বাদ দেও, ইটা খুব খারাপ জিনিস, বুঝছো নি? না, আমি তো পয়লা ভাবছি একটা। কিতা ভাবছইন আপনে? জি না। কিতা ভাবছইন? আপনার লগে তো আপনে শ্বশুর আর আমি দামান, আমি তো আপনার লগে মাতিয়ার না তো ঠিক মতো, কারণ আমার কাছে উপযুক্ত প্রমাণ আছে, এর লাগি মাতিয়ার না, এর লাগিও আমি প্রধান সাবরে আমি ফোন করছি, ফোন করিয়া কইছি আপনে আউক্কা। কারণ অউ যে আপনে যে কইলা, এখন অউ জাগাত যুদি আমার মাথা গরম অইতো, এখন আপনারা যে বাটে সাজাইছইন, যে আমার মারে যে কালারিং বানাইলিছইন, এখন যুদি আমি আপনার যুদি কুনু একটা কিছু করিলিতাম, মানষে কিতা কইলা অনে, দামদে হউররে পিটিছে, দামদে হউররে বেইজ্জত করছে। না কইয়ার, প্রধান সাবরে কইয়ার, আমার ফুবর বন্ধু থুড়া কাছা কাটা লাগে, তে আমার গেলে কি মনে অয় বালা। আইও, ইনো বইয়া কিতা করতা, ইনো অইতো নায়। হুনো আনিস ভাই, অউ যে এখন বন্দর কথা কইয়া যাইতরায় গিয়া, অউ অলা যুদি শিয়ান্তি করি ফুড়ির ফোন পাইয়া কইতায় গো মাই আমি অবায় হবায়, আর তুমার ভিতরে তো এখান আছে এক খবর লইতায়, তে ইটার দরবার আইলো না অনে। এখনো শুধরো, বুঝছো নি? ইটা জিনিস ঠিক নায়। আর মেম্বার সাবরে কইয়ার, এখন তো আর বুঝরায়, বুঝছো না নি? এখন তো আর তাইন আর শরম পাইলিছইন, আর নিজর সংসার, শরম যেহেতু পাইলিছইন, আর আপনে যে ব্যবস্থা করছইন, ইনো আইয়া আর তাইন নৌক মারিয়া কিচ্ছু অইতো নায়, বুঝছো না? প্রধান সাবরে কইয়ার, দামান বেটারেও কইয়ার, যে অইছে, আমি তো মনো করো ফুড়ির ফোন উন পাইয়াও না আইয়া ইতা উল্টা পাল্টা মাত হুনিয়া বাপ তো সহ্য করতে পারছি না। অউ বেড়াছেড়া করলিছে, আপনে আল্লার কাছে ছাড়িতে মাফ দিতাম না। দামান বেটা তো মাফ দিতা পারছি না। আর বিয়াইনরে কইয়ার, আল্লার কাছে মাফ দিতা। ইতা তো আর মনো করো বয়স অইগেছে, এখন বেড়াছেড়া মাতি দেই। আর ইতা বুঝাইছি না, বুঝছো না? ইতা মনো করো ঘরর ব্যাপার না নি। আর আল্লার কাছে ছাড়তা বাদ দিতা। আর কইয়ার বিয়াইও তো নাই। আর মনো করইন, চলো না আমার লগে, দুই তিন রাইত রইয়া আইলাম আমার বাড়ি, কিতা কইন? ওই যাও, বিয়াইর লগে গিয়া আর এক দুই রাইত রইয়াও। ও আনিস ভাই, ঠিক আছে, আমারে তো শেষ করছো, দামদর গেছেও, চিন্তা করো রে বাবাই, দামদর গেছে তুমি শেষ করতায়, অতা মাথাত রাখিও। আর ওগো, তুমি এক কাম করো, তুমার হড়িরে আইয়া অখান দৌড়র দৌড়াইয়া শেষ করো। আও, দৌড়ে আও, অখান শেষ করো, আর কুনুদিন হুনি না জানি। তার বেটার তো একটা মান সম্মান আছে, একজন মেম্বার মানুষ। আও, দৌড়ি আও, আইয়া অউ ফাও ধরি অখান শেষ করো। আও। মা। আচ্ছা, মাথা তো, মাথা আতাই দাও। আচ্ছা বেটি, বাদ দেও, তুমি আমার ফুড়ির সমান ফুড়ি, আর কিতা মাফ চাইতায়, বাদ দেও। আমি না বুঝিয়া করছি। অইছে, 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 যাও, জাগাত যাও। আচ্ছা, উঠো, উঠো, উঠো। চিন্তা করো চাই, বেটির কত মায়া। ইয়ে অইছে, ও বাজি যাও, ও ঘরো যাও, গিয়া শরবত টরবত আনো, চা আনো গি যাও, চা আনো গি যাও। আর আপনারা আইছইন হিসাবে, থাকউক্কা মাদানে খাইয়া অইয়া যাইবা। প্রধান সাব, আপনে থাকউক্কা, খাইয়া দিয়া যাইবা। অয়, তুই বাজারো গিয়া আন, মাছ উছ তা তোর হউর আইছইন, খাইয়া অইয়া যাইবা। আছে, ঘরো ফ্রিজো আছে। আচ্ছা, তো আপনারা বউক্কা। ইয়ো করো নাতে, ইয়ো, আমার আনিস ভাইয়েও কইতরা। আচ্ছা, 1 মিনিট, কই একটা, আপনারা গপ করউক্কা, আমি আইয়ার থুড়া। যাওগি নাতে আর দুই রাইত ফাকাইয়া আইবায়। ও, কিতা কইন বিয়াইন? যাওগি, যাওগি রে হুনো। ইতা তুমি তাইন দুইওজনর যুদি সুমধুর একটা মনো করো সম্পর্ক গড়িয়া তুলতায় পারো, পরিবার আর ভাংতা নায়, বুঝছো না নি? কিতা কও আনিস ভাই? ও।